హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ SAIKIRAN BADUGU బ్లాగ్స్. ఈరోజు మన వీడియో ఏంటిదంటే NS160 బజాజ్ పల్సర్ని మనం వీడియోలో రివ్యూ చేద్దాం. అండ్ ఈ వీడియోలో ఏంటిదంటే ఈ వెహికల్ వచ్చి మనకి 3 సర్వీసింగ్ కంప్లీట్ అయిపోయింది. ఈ 3 సర్వీస్ కంప్లీట్ అయిపోయిన తర్వాత ప్రజెంట్ ఉన్న ప్రైస్ ఎంత, అప్పుడున్న ప్రైస్ ఎంత, అండ్ ఇంకొకటి స్పెసిఫికేషన్స్ ఏంటిది, అండ్ దీని మైలేజ్ ఎంత వస్తుంది, అండ్ ఇది ఓవర్వ్యూ అండ్ నా డ్రైవింగ్ ఎక్స్పీరియన్స్, సర్వీస్ ఛార్జ్ ఎంత ఖర్చు అవుతుందో నేను వీడియో మొత్తం లాస్ట్ ఎండింగ్ వరకు చూపిస్తాను. ప్లీజ్ తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకో. ఫ్రెండ్స్, ఇప్పుడు సైడ్ వ్యూ, రైట్ సైడ్ వ్యూ మాట్లాడదాం. సైడ్ వ్యూ సింగిల్ ABS తోటి వస్తుంది ఈ వెహికల్ అయితే. అండ్ ఇంకోటి దీంట్లో సైడ్లో మనకి కిక్ రాడ్ కూడా ఇస్తున్నారు. కిక్ రాడ్ అనేది మనకి కొత్త వెహికల్స్ అయితే మనకి కిక్ రాడ్స్ అనేది తీసేశారు, కానీ ఈ వెహికల్ అయితే మనకి కిక్ రాడ్ అయితే ఉంది. అదొక ప్లస్ దీంట్లో. అండ్ ఇంకొకటి మనకి సింగిల్ మోనో షాక్ అబ్జర్వర్ అయితే వస్తుంది. ఇంకా అడ్జస్టబుల్ హైట్ అనేది అడ్జస్టబుల్ చేసుకోవచ్చు దీంట్లో. అది ఇంకో ప్లస్ పాయింట్ ఇది. మళ్ళీ ఇంకోటి హైట్ పరంగా కూడా చూసుకుంటే మనకి 175 mm హైట్ అనేది వస్తుంది ఈ వెహికల్లో. అది ఇంకోటి అంటే వేరే వెహికల్తో సపోజ్ మనము ఒక 8 సెగ్మెంట్లు ఉన్న వెహికల్స్తో పోల్చుకుంటే 175 అనేది బెస్ట్ హైట్ అనమాట మనకి గ్రౌండ్ క్లియరెన్స్లలో. అండ్ మనకి లెఫ్ట్ సైడ్ వ్యూ చూద్దాం ఒకసారి. ఇప్పుడు ఫ్రెండ్స్, ఇప్పుడు లెఫ్ట్ సైడ్ వ్యూ గురించి మాట్లాడదాం. ఈ లెఫ్ట్ సైడ్ వ్యూలో మనకి మెయిన్లీ దీనికి 5 గేర్ సిస్టమ్ వస్తుంది. అండ్ ఒకటి కిందికి వచ్చి మిగతా 4 అయితే పైన కనాలి. అండ్ ఇంకోటి ఏంటంటే మనకి ఇక్కడ లేడీస్ ఫుట్ రెస్ట్ వస్తుంది. ఇది కంపెనీ డిఫాల్ట్ అయితే వస్తుంది, మనకి ఎక్స్ట్రా ఫిట్టింగ్లో చేయించుకునే అవసరం లేదు. మన కంపెనీ అయితే డిఫాల్ట్ వస్తుంది. మిగతా అంటే సేమ్. ఇంకోటి లిక్విడ్ కూలింగ్ సిస్టమ్ ఇవ్వకుండా దీంట్లో ఆయిల్ కూలింగ్ సిస్టమ్ ఇచ్చారు. అది ఇక్కడైతే ప్లేస్ చేసి ఉంటుంది. ఇక ఇదైతే మనకి మెయిన్ ఓవర్వ్యూ అనమాట వెహికల్ది. అండ్ ఇంకోటి మనకి ఫ్రెండ్స్, ఇప్పుడు మనము డిస్ప్లే గురించి మాట్లాడుకుంటే డిస్ప్లేలో మనకి పెద్దగా ఏమని ఉండదు. దీంట్లో ఏంటంటే RPM లిమిట్ ఎంత ఉందో మనం చెక్ చూడడానికి, ABS యాక్టివేట్ ఉందా లేదా చూసుకోవడానికి చాలా సింపుల్ అనమాట. పెట్రోల్ మైలేజ్ ఇది వచ్చేసి మనకి అనలాగ్ వస్తుంది. ఏదైతే మనకి RPM సెట్ చేసేది RPM వచ్చేసి మనకి అనలాగ్ వస్తుంది. అండ్ ఈ రైట్ సైడ్లో మనకి వచ్చేసి ఇదైతే డిజిటల్ ఇస్తున్నారు. ఏంటంటే ఎంత స్పీడ్గా వెళ్తున్నాం మనకి డిజిటల్గా మనం చూసుకోవడానికి. అండ్ అంటే బేసిక్ అనమాట. పెద్దగా ఏం కొత్త ఫీచర్స్ అయితే ఏం లేవు దీంట్లో. జస్ట్ బేసిక్ అయితే ఉంది. నేను ఒక GPS అనేది ఏం లేదు, జస్ట్ బేసిక్ అనమాట ఇది. ఫ్రెండ్స్, ఇప్పుడు మనం మెయిన్ స్పెసిఫికేషన్స్ అండ్ దీని గురించి మొత్తం నేను చెప్తాను ఈ వీడియోలో. అండ్ మెయిన్ ఇది వచ్చేసి మనకి 4 కలర్స్ అనేది మనకి ఆఫరింగ్ చేస్తుంది. నేను స్క్రీన్ మీద వేసాను చూడండి తప్పకుండా. అండ్ ఇంకొకటి వచ్చేసి మనకి దీని స్పెసిఫికేషన్, దీనికి మొత్తం ప్రైస్ వచ్చేసి మనకి 1,71,000 రూపీస్ మనకి ఆన్ రోడ్ ప్రైస్ మనకి ఈ వెహికల్ అయితే ఉంది. మనకి రీసెంట్గా అంటే ఎవ్రీ మంత్ అనేది ఈ రేట్ అనేది మనకి ఫిక్స్ లేదు. ప్రజెంట్ 1,71,000 అన్నా కదా, రేపు కూడా ఇంక్రీజ్ చేసే ఛాన్సెస్ ఉంది. ఎందుకంటే మనకి గత ఈ వెహికల్ కొన్నప్పుడు అయితే 1.45లో 1.50లో కొన్నాడు అనమాట ఎవరైతే ఓనర్ ఉన్నారో. కానీ ప్రజెంట్ అయితే మనకి వెహికల్ వచ్చేసి మనకి 1.72 అనేది మనకి ఈ వెహికల్ అనేది ఆన్ రోడ్ ప్రైస్లో మనకు వస్తుంది. ఇది మెయిన్లీ. అండ్ ఇది ఇంజన్ గురించి మాట్లాడుకుంటే మనము దీని ఫ్రెండ్స్, దీని ఇంజన్ గురించి మాట్లాడుకుంటే దీనికి మొత్తం ఇది మ్యాక్సిమం పవర్ వచ్చేసి మనకి దీనికి వెహికల్ వచ్చేసి 17 PS @9,000 RPM తోటి వస్తుంది. అండ్ ఇది మ్యాక్సిమం టార్క్ వచ్చేసి 14.6 నానోమీటర్ @7,215 వస్తుంది. దీని స్పెసిఫికేషన్ నేను డిస్ప్లే చేశాను, మీరు తప్పకుండా చూడండి. అండ్ ఇది ప్రజెంట్ ఈ వెహికల్ వచ్చేసి మనకి ఈ వెహికల్ అంటే మనకి 160 వెహికల్లో ఇంతగానము అంటే ఇంత 160 ఇంజన్కి మనకి ఇంత టార్క్ అనేది ప్రొడ్యూస్ చేయడం అయినా కానీ, ఇంత RPM ప్రొడ్యూస్ చేయడం అయినా కానీ అనేది ఈ వెహికల్ ఉంది. అందుకోసం షార్ట్ డిస్టెన్స్లో ఈ RPM అయినా కానీ టార్క్ అయినా కానీ మనకి ఎక్కువ షార్ట్ డిస్టెన్స్లో మనకి ఫాస్ట్ మూమెంట్ కావడానికి యూజ్ చేస్తుంది. ఇది ఒక మెయిన్ థింగ్ ఇది. అండ్ దీనికి మైలేజ్ గురించి మాట్లాడుకుంటే కంపెనీ వచ్చేసి మనకి 40 కిలోమీటర్స్ సిటీ డ్రైవ్లో వస్తుంది. అండ్ మనకి హైవేలో వచ్చి 45 వస్తుందని మనకి కంపెనీ చెప్తుంది. మనం ఈ ఓనర్ గురించి మాట్లాడుకుంటే 40 నుంచి 41, 42 వస్తుందని మనకి చెప్పారనమాట. అండ్ ఈ సర్వీసింగ్ గురించి మాట్లాడుకుంటే మనం ఈ సర్వీస్ గురించి మాట్లాడుకుంటే 750 రూపీస్ నుంచి 850 రూపీస్ లోపలే మనకి సర్వీసింగ్ అవుతుంది. ఎవ్రీ సర్వీసింగ్ అనేది మనకి ఓనర్ చెప్తున్నారు అనమాట. ప్రతి సర్వీసింగ్కి అమౌంట్ 3 సర్వీసింగ్ కంప్లీట్ అయిపోయి 4 సర్వీసింగ్ రెడీగా ఉంది. ఈ 3 సర్వీసింగ్ కంప్లీట్ అయిపోయిన తర్వాత మనకి 750 రూపీస్ నుంచి 850 రూపీస్ చార్జెస్ ఇస్తున్నానని మనకి ఓనర్ చెప్పారనమాట. ఇది మన దీని గురించి చెప్పాలనుకుంటే ఇప్పుడు నా డ్రైవింగ్ ఎక్స్పీరియన్స్ కూడా చెప్తా. ఈ డ్రైవింగ్ గురించి చేసిన తర్వాత నేను మీకు మొత్తం మళ్ళీ ఒకసారి నేను వీడియో గురించి చెప్తాను అనమాట. నేను కొనొద్దాను లాస్ట్ ఇయర్. ఫ్రెండ్స్, మనకి ఇప్పుడు డ్రైవింగ్ ఎక్స్పీరియన్స్ గురించి మాట్లాడదాం. డ్రైవింగ్ ఎక్స్పీరియన్స్లో మనకి ఏమి ఉండదు, జస్ట్ క్యాజువల్ రెగ్యులర్గా ఏముంటే FZ బండిలో అయినా కానీ, వేరే బండిలో అయినా కానీ, పల్సర్ అయినా ఎట్లా ఉంటుందో సేమ్ యాజ్ ఇట్ ఈస్గా ఉంటుంది మనకి. సేమ్ ఇది హై బీమ్ అండ్ లో బీమ్ అండ్ హారన్ అండ్ సైడ్ ఇండికేటర్, లెఫ్ట్ ఇండికేటర్. అండ్ ఇది వచ్చేసి మనకి ఆన్ ఆఫ్ అది. అండ్ ఇది యాక్సలరేషన్ అంటే స్టార్ట్ చేయడానికి, ఇది మనకి స్టార్టింగ్ చేసినప్పుడు ఇట్లా వస్తుంది అనమాట. ఈ వ్యూ ఉంటుంది చూడొచ్చు. ఈ స్టార్టింగ్ చేసిన తర్వాత మనకి స్టార్ట్ చేశాను చూడండి, స్టార్ట్ అయిపోయింది వెహికల్. మనకి దీనికి 5 గేర్ సిస్టమ్ ఉంటుంది కదా, ఈ 5 గేర్ సిస్టమ్ అండ్ 12 లీటర్ సిలిండర్, ఇది పెట్రోల్ సిలిండర్. ఫస్ట్ గేర్ వేసాను చూడొచ్చు. మూమెంట్ అయితే చాలా ఈజీ. మొత్తం 5 గేర్స్ తోటి వస్తుంది. ఈ 5 గేర్స్ తోటి వస్తుంది కదా,
బండి అయితే చాలా స్మూత్గా వెళ్తుంది. పికప్ అయితే చాలా బాగుంది. చూడొచ్చు మనం, చాలా ఈజీగా మూవ్మెంట్ అవుతుంది. అంటారు వెహికల్ అనేది చాలా ఎక్కువ ఎఫర్డబుల్ కాకుండా మనకి ఈజీగా మూవ్మెంట్ ఉంది. సౌండ్ కూడా చాలా బాగుంది. సౌండ్ కూడా చాలా ఈజీగా స్మూత్గా పోతుంది చూడండి సౌండ్. ఇది మనకి 3 సర్వీసింగ్ కంప్లీట్ అయిపోయింది. ఇది 4 సర్వీసింగ్ రెడీగా ఉంది. 8000 కిలోమీటర్స్ మనకి ఆల్మోస్ట్ ఆల్ ఉందన్నమాట. 7995 కిలోమీటర్స్ మనకి ట్రావెల్ చేసింది వెహికల్ అయితే. అండ్ ఇప్పుడు మనకి ఇక్కడైతే మనకి ఏం చూడడానికి ఏమైనా కానీ ఏం ఉండదు అనమాట. రెగ్యులర్ చాలా పాత సిస్టమ్ ఇచ్చారు. కొంచెం డీజిల్గా ఇస్తే బాగుంటుంది అనిపించింది నాకైతే. ఎందుకంటే 1.72 పెడుతున్నాం అనమాట. 1.72 పెడుతున్నా కూడా ఇదే రీజన్ ఇస్తుంటే కూడా తప్పు అంటారు, నాకు కట్ అనిపించలేదు అంతే. ఫ్రెండ్స్, ఇప్పుడు మనం వెహికల్ది మనము ఒక టాప్ స్పీడ్లో వెళ్ళాను ట్రై చేస్తాను నేను. అంటే మ్యాక్సిమం టాప్ స్పీడ్ ఏమి వెళ్ళాను, మ్యాక్సిమం అంటే ఒక 100 స్పీడ్ వెళ్తే మనకి ఎటువంటి వైబ్రేషన్స్ ఉన్నాయో మనం చూద్దాం ఒకసారి. చూడండి ఒకసారి. నేను మ్యాక్సిమం అయితే నేను ప్రజెంట్ అయితే 60 ఉంది. 60కి అయితే ఎటువంటి వైబ్రేషన్స్ అయితే లేవు. నేను టాప్ గేర్లోనే ఉన్నాను, 5th గేర్లోనే ఉన్నా. ఇప్పుడు వచ్చేసి 5th గేర్లో ఉన్నాం. నాకు ఎక్కువ మూమెంట్ అయితే చేయలేదు, నేను ట్రై చేస్తున్నా. స్పీడ్ అయితే 75, 74. నేనైతే 75కి నేను క్లోజ్ చేస్తున్నా. 75 కన్నా ఎక్కువ ఓపెన్ నాకైతే. 75కి అయితే నాకు మంచిగా పికప్ వస్తుంది. ఈజీగా అయితే మనకి ఎటువంటి వైబ్రేషన్స్ అయితే పికప్ అయితే సూపర్ ఉంది. చూడొచ్చు ఈజీగా మూమెంట్ ఫుల్ వేయలంగానే వెళ్తుంది అనమాట. ఎందుకంటే ఇది మెయిన్లీ వచ్చేసి మనకి టార్క్ అయినా కానీ పవర్ అయినా మ్యాక్సిమం పవర్ అయినా కానీ మనకి ఎక్కువ ఉంటుంది. పవర్ అయినా కానీ ఎక్కువ ఉంటుంది ఇంట్లో. అందుకని మనకి ఈజీగా ఫుల్ వేస్తుంది. అదే వేరే వెహికల్లో ఇంత పవర్ ఉంటుంది 160cc ఇంజన్, 160 ఇంజన్కి, 160cc ఇంజన్కి. అందుకని మన వెహికల్ అనేది అట్లా ఫుల్ ఈజీగా ఫుల్ చేస్తుంది. చూడండి మళ్ళీ ఒక చూపిస్తే చూడండి, ఈజీగా వితిన్ ద స్పాన్ ఆఫ్ 2-3 సెకండ్స్ మనకి ఈజీగా ఫుల్ చేస్తుంది. 70కి ఈజీగా రీచ్ అవుతుంది. అందుకోసం మెయిన్గా యూత్ నచ్చే వెహికల్ అనమాట. అందుకోసం నేను చెప్తున్నా కదా, థర్డ్ టైం చెప్తున్నా. ఈ వెహికల్లో నచ్చేది ఏంటంటే యూత్కి ఇదే అనమాట. షార్ట్ టైంలో ఎక్కువ పికప్ ఇస్తుంది. అది మెయిన్ అడ్వాంటేజ్ దీనికి. ఫ్రెండ్స్, ఇప్పుడు నా ప్రోస్ అండ్ కాన్స్ అని చెప్తాను. ఈ డ్రైవింగ్ ఎక్స్పీరియన్స్ అయితే నేను ప్రోస్ అండ్ కాన్స్ చెప్తున్నాను. ఈ డ్రైవింగ్ ఎక్స్పీరియన్స్ చెప్తాను ఫస్ట్ నేను ఎక్స్ప్లెనేషన్. ఈ డ్రైవింగ్ గురించి మాట్లాడుతుంటే మనకి ఇది ఒకటి హై ఆర్పిఎం తోడు వస్తుంది అనమాట. 160 ఇంజిన్ తోడైనా కానీ టార్క్ అయినా కానీ హై టార్క్ తోడు వస్తుంది. ఎక్కువ ఈజీగా పుల్ చేయడానికి ఈ వెహికల్ అయితే చాలా బాగుంటుంది అనమాట. షార్ట్ టైంలో మనకి ఎక్కువ స్పీడ్కి వెళ్ళాలన్నా పికప్ అందుకోవడానికైనా కానీ ఈ వెహికల్ అయితే నెంబర్ 1 ఉంది. ఎందుకంటే 160 ఇంజన్కి పికప్ అయినా కానీ ఇదైతే చాలా బాగుంటుంది. అదొకటి. ఇంకో డ్రైవింగ్ గురించి మాట్లాడుతుంటే ఒక స్మూత్గా వెళ్తుంటుంది. సౌండ్ కూడా మనకి ఒక సౌండ్ కూడా చాలా బాగుంటుంది. ఆ సౌండ్ కూడా మంచి నీట్ అనిపిస్తుంటుంది. మనకి పెద్ద హెవీగా సౌండ్ అనిపించదు, చాలా నీట్గా స్మూత్గా ఉంటుంది సౌండ్ అనమాట. అది కూడా మనకి బాగుంటుంది. ఇప్పుడు నేను ఇవి వచ్చేసి మాట్లాడుతున్నాము. అది ఇంకోటి మనకి ఈ మిడిల్ స్టాండ్ కూడా ఇస్తున్నారు. ఇప్పుడు ప్రజెంట్ మిడిల్ స్టాండ్ అనేది తీసేస్తున్నారు, కానీ ఈ బండికి అయితే మిడిల్ స్టాండ్ అయితే ఇస్తున్నారు. అండ్ కిక్ రాడ్ కూడా ఉంది. ఇది ఒక ప్లస్ పాయింట్. ఇది అంటే పాత వెహికల్ అంటే ఇప్పుడు వచ్చే వెహికల్స్ అలా కొన్ని దాంట్లో మనకి స్టాండ్స్ అనేది తీసేస్తున్నారు, కానీ ఈ వెహికల్ అయితే మనకి స్టాండ్స్ అయితే ఉన్నాయి. సెన్సార్ కూడా ఉంటుంది మనకి. అండ్ ఇంకోటి మనకి చిన్న స్టాండ్కి మనకి సెన్సార్ ఉంటుంది. స్టాండ్ వేస్తే మనకి వెహికల్ అయితే ఆన్ కాదు. ఇది ఇంకో చిన్న అడ్వాంటేజ్ ఇది. అండ్ ఇంకొకటి వచ్చేసి మనకి మైలేజ్ విషయంలో వచ్చిందనుకో 40 వస్తుంది. 40 అంటే సిటీ కంపెనీ చెప్పేది ఏంటంటే 40 వస్తుంది. అండ్ హైవేలో వచ్చేసి 45 వస్తుంది అన్నది. మనకు ఓనర్ అయితే చెప్పింది 42-40 వస్తుంది అనమాట. అంతకన్నా ఎక్కువ అయితే రాలేదని చెప్పింది అనమాట. ఇది ఒకటి. ఇంకొకటి వచ్చేసి మనకి సింగిల్ ఏబిఎస్ తోడు వస్తుంది. 1.72 దానికి సింగిల్ ఏబిఎస్ కాకుండా డ్యూయల్ ఏబిఎస్ వస్తే బాగుంటుందని నా ఫీలింగ్. ఇదైతే ఇంకోటి మనకి ఎవరైతే యూత్ ఉన్నారో ఎందుకు నచ్చుతారు అంటే ఈ వెహికల్ వచ్చి మనకి ఫ్రంట్ లుక్ అనమాట. ఈ ఫ్రంట్ లుక్ అనేది మెయిన్లీ యూత్కి అయితే నచ్చుతుంటుంది. మనకి బ్యాక్ లుక్ అంతకన్నా ఫ్రంట్ లుక్ అయితే మనకి రెగ్యులర్ పల్సర్ ఉంది, ఓల్డ్ పల్సర్ ఆ టైప్లోనే కనబడుతుంది. కానీ ఇదేంటే ఫ్రంట్ లుక్ మనకి ఒక కొత్త డిజైన్ ఉంటుంది. అందుకోసం కొంతమంది పిల్లలకైతే మనకి అంటే కొంతమంది ఎవరైతే 18 నుంచి 25 ఇయర్స్ ఉన్న వాళ్ళకైతే కొంతమందికి డ్రీమ్ బైక్ ఉంటుంది అనమాట. ఈ వెహికల్ అయితే వాళ్ళకి పాయింట్ ఆఫ్ వ్యూ వస్తుంటే ఈ వెహికల్ అనేది 1.72కి ఆన్ రోడ్ ప్రైస్ వస్తుంది కదా. ఈ 1,72,000 కంటే 1,60,000 అనేది దీనికి బెస్ట్ ప్రైస్ అని నా ఒపీనియన్. ఎందుకంటే అన్ని విషయంలో సెగ్మెంట్లలో చాలా బాగుంటుంది. కానీ ఏంటంటే నాకు కొన్ని ఫీచర్స్ అనేది మిస్ అనిపించింది. సింగిల్ ఏబిఎస్ తోడు వస్తుంది, డ్యూయల్ ఏబిఎస్ తోడు వస్తే మంచిగా ఉంటుండే అనిపించింది. అండ్ డ్రైవింగ్ ఎక్స్పీరియన్స్ చాలా బాగుంది. అండ్ బ్రేక్ సిస్టమ్ బాగుంది. కానీ ఏంటంటే కొంచెం డిపెండ్ అయిపోవాల్సి వస్తుంది అనమాట. కొంచెం బ్రేక్స్ దగ్గర 2 బ్రేక్స్ అట్ ఎ టైం మనకి ప్రెస్ చేయాల్సి వస్తుంది. ఒక మెయిన్ థింగ్ ఇది.
అండ్ ఇంకొకటి వచ్చేసి మనకి సర్వీసింగ్ విషయంలో కూడా తక్కువ ప్రైస్ వేసుకుంటున్నారు, అది కూడా మెయిన్ థింగ్ ఇది. అండ్ సర్వీసింగ్ అంటే 750 నుంచి 850 లోపలనే సర్వీసింగ్ అయిపోతుంది. ఇదైతే ఒక 160 ఇంజన్ కాబట్టి ఒక 40 to 50 మైలేజ్ వస్తుంటుంటే, అండ్ ఇంకొకటి 1,60,000 లోపల మనకి వెహికల్ ఆన్ రోడ్ ప్రైస్ వస్తుంటుంటే మంచిగా ఉంటుంది నా ఫీలింగ్. అండ్ నా ఎక్స్ప్లెనేషన్ కానీ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్ని.